คำว่าทุกข์นี่ ความเร่าร้อนกระวนกระวายภายในจิตใจ รวยปานใดก็ซ่างบ่พอ กังวล ย้านเขามาปล้นสมบัติตนเอง ย้านเขาโกงกิจการ ย้านผู้นั้นผู้นี้บ่มี บ่อยู่ในอำนาจ บ่มีนั่น สารพัด แม่นบ่ นั่นแหละทุกข์ ทุกข์เพราะความอยากได้ดังใจ ทุกข์เพราะว่าบ่ได้ดังใจอีก ทุกข์เพราะว่าพลัดพรากอีก เอาแม่ บ่ได้เกี่ยวกับจน เขาบ่เกี่ยวกับรวยได้ คำว่าทุกข์ แม่นบ่ล่ะ สาเหตุทุกข์ก็เสมอกันเด้บัดนี้ ความอยาก อยากแบบใดก็ซ่างทุกข์เบิด อยากหยังก็ตาม ทุกข์คือเก่า คือเฮาอยากพ้นทุกข์ เฮาก็ทุกข์ เพราะว่าเฮาปฏิบัติเพื่อให้เจ้าของเห็นทุกข์ เข้าใจบ่นี่ อยากพ้นทุกข์นี่ก็ทุกข์ เฮาจำเป็นต้องปฏิบัติเพื่อให้เข้าถึงทุกข์ แล้วก็กำหนดรู้ทุกข์ รู้ทุกข์ เราควรกำหนดรู้ร่างกายทุกข์ ทุกข์แบบใด แม่นบ่ล่ะ ทุกข์เพราะว่ามันบ่อยู่ในอำนาจแห่งความอยากได้ดังใจของเฮา มึงจะเฒ่า ก็เฒ่าคือเก่า นี่ธรรมะ เห็นบ่นี่ มันเกี่ยวกับศาสนาบ่ล่ะบาดนี้ มึงจะป่วย มันก็ป่วย มึงจะหนาว มันก็หนาว มึงจะร้อน มึงจะหิว มันก็หิวก็ร้อนคือเก่า สุดท้ายแล้วมึงจะตายเด้อ มึงจะตายเด้อ ก็ตายคือเก่า นี่มันเกี่ยวกับศาสนาใด ธรรมะก็คือความจริงของทุกชีวิตสรรพสัตว์ นรก เปรต เดรัจฉาน มนุษย์ เทวดา พรหม ทุกข์ทั้งนั้น ขึ้นชื่อว่าเกิด ก็ขึ้นชื่อว่าตาย การเกิดเป็นการเริ่มตาย เข้าใจบ่ล่ะ เป็นจั่งซั้น ทุกข์คือเก่า เทวดาก็มีอาหารของเทวดา ถึงเวลาก็ต้องกินอาหารทิพย์เขาตั๊ว นั่นแหละ มนุษย์ก็มีอาหารของมนุษย์ สัตว์ก็มีอาหารของสัตว์ เปรตก็มีอาหารของเปรต สัตว์นรกก็กินอาหารสัตว์นรก กินไฟธาตุแดงร้อนๆ นั่นแหละ นั่นแหละ เป็นจั่งซั้นแหละ กินตาย กินตายอยู่หั่นแหละ นั่นแหละ พรหมก็มีอาหารของพรหม พรหม อาหารพรหมคือปีติเด้อ ที่แนะให้ทุกคนเฮ็ดให้เป็นอยู่เดี๋ยวนี้แหละ เข้าใจบ่ล่ะ นั่นแหละอาหารของหมู่พรหมทั้งหลาย คืออาการปีติ จั่งซั้น แนะให้ทุกคนข้ามเทวดาเบิดเด้อพวกเจ้า พยายามใส่ใจตัวเองเด้อ รอดก็ตัวเฮาเองรอด ทุกข์ก็ตัวเฮาเองทุกข์เด้ บ่ต้องไปเว้าเรื่องสุขดอก มันบ่มี เพราะว่ามันเว้าเรื่องสุขแล้วมันเลยทุกข์เนาะ บ่แม่นเรื่องทุกข์โลด ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ตั้งอยู่ ทุกข์เท่านั้นที่ดับไป แล้วก็ทุกข์เท่านั้นที่เกิดขึ้นอีก อยู่เพราะส่ำนี้แหละ นั่นแหละ เวลาใดที่เฮาปรารถนาความสุขจากรูปรสกลิ่นเสียง หรือจากหยังก็ซ่าง นั่นแหละทุกข์ล่ะ อยู่ในหั่น อยู่นำกัน นั่นแหละ จั่งว่าแต่ละคน แต่ละคน อย่ารอให้มันเฒ่า ให้มันแก่ อย่ารอให้มันไปมาบ่ได้ หูหนวกแล้ว ตาฟางแล้ว ตาบ่เห็นฮุ่งแล้ว อ่านหนังสือบ่ออก มันคิดไปเนาะ ยากอยู่ มันยาก ตอนรถชนกันปุ้ง มันคือบ่ไปเฮ็ดธุระซะก่อน จั่งมาชน จั่งไปโรงพยาบาลเนาะ แม่นบ่ล่ะ โอ้ย เรื่องคนได้ดีคักเนาะ หามเอ้ย แล้ว จั่งซั้นแล้ว โอ้ บ่มี